వెల్కమ్ టు తెలంగాణ హెల్దీ వంటలు. ఇవాళ నేను చేయబోయే రెసిపీ సొంటి మిరియాల చారు. దానికి కావాల్సిన పదార్థాలు: 1 స్పూన్ మిరియాలు, కొంచెం సొంటి ముక్క, పచ్చిమిరపకాయ, ఒకటి ఎండుమిరపకాయ, చిన్న ఉల్లిపాయ, 5-6 వెల్లుల్లి రెబ్బలు, కరివేపాకు, ఆవాలు, జీలకర్ర, చింతపండు నానబెట్టుకొని ఉంచుకోవాలి. నిమ్మకాయ సైజ్ అంత చింతపండు. ముందుగా పొయ్యి వెలిగించుకొని ఒక చెంబుడు నీళ్ళు పోసుకోవాలి. అంటే 1 లీటర్ వాటర్ ఒక గిన్నెలో పోసుకొని బాగా మరగనివ్వాలి. ఆ నీళ్ళు మరిగేలోపు చిన్న మిక్సీ జార్ తీసుకొని అందులో సొంటి ముక్క, మిక్సీ జార్లో సొంటి మిరియాలు, జీలకర్ర, కరివేపాకు, ఎండుమిరపకాయ ఇవన్నీ బాగా కచ్చా పక్కాగా మిక్సీ చేసుకోవాలి. ఇలా కచ్చా పక్కాగా గ్రైండ్ చేసుకోవాలి. ఈ చింతపండును గుజ్జు తీసుకొని పక్కన ఉంచుకోవాలి. ఇప్పుడు ఈ మరుగుతున్న నీళ్ళల్లో కొద్దిగా పసుపు వేసుకోవాలి. ఇప్పుడు చింతపండు గుజ్జును వేసుకోవాలి. ఇప్పుడు కచ్చా పక్కాగా గ్రైండ్ చేసుకున్న ఈ ఎండుమిరపకాయ, ఎల్లిపాయలు ఈ మిశ్రమాన్ని మొత్తం ఇందులో వేసుకోవాలి. ఒక 10-15 మినిట్స్ బాగా మసలనివ్వాలి. చూసారు కదండి ఎలా మరుగుతుందో. ఇప్పుడు ఇందులో సాల్ట్ వేసుకోవాలి 1 స్పూన్. ఈ సొంటి మిరియాల చారు ఇది మనకి ఒక ఔషధంలాగా పనిచేస్తుంది. సర్ది, దగ్గు ఇలా మనకు బాగా కోల్డ్ అండ్ కాఫ్ ఉన్నప్పుడు చాలా బాగా యూజ్ అవుతుంది. తప్పకుండా ట్రై చేయండి. బాగా మరిగింది. ఇప్పుడు పోపు వేసుకుందాం. ఇప్పుడు మరో గిన్నె తీసుకొని అందులో ఆయిల్ స్పూన్ తోటి 1 స్పూన్ ఆయిల్ వేసుకోవాలి. ఆవాలు, జీలకర్ర, పచ్చిమిర్చి, కరివేపాకు, ఉల్లిపాయ ముక్కలు. ఇప్పుడు ఇందులో ఇప్పటిదాకా మరగనించిన చారుని ఇందులో వేసుకోవాలి.
అంతే, శొంఠి మిరియాల చారు రెడీ అయిపోయింది. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. గివ్ ఎ లైక్, సబ్స్క్రైబ్, కామెంట్, షేర్. Be safe, be healthy, wear a mask when you going outside. ఈ రెసిపీ మీకు నచ్చినట్టయితే మీకు ఎలా వచ్చిందో నాకు కామెంట్ సెక్షన్లో తెలియజేయండి. థ్యాంక్ యూ.